నెక్స్ట్ జనరేటింగ్ ఫంక్షన్ ఇంపార్టెంట్ క్వశ్చన్ ఇది ఎగ్జామ్ లో రావడానికి ఎక్కువ ఛాన్స్ ఉంది సో దట్ అని చెప్పేసి అడుగుతున్నాడు చూడండి 1 by 1 minus t into e power minus tx by 1 minus t is equal to sigma n running from 0 to infinity t power n into ln of x sigma n running from 0 to infinity t power n into ln of x ఇది జనరేటింగ్ ఫంక్షన్ జనరేటింగ్ ఫంక్షన్ ఇక్కడ ln of x అంటే ఏంటి లెగ్రీ పాలినోమియల్ అని చెప్పే డెఫినేషన్ ln of x అంటే ఏంటి సిగ్మా n running from 0 to infinity sigma n running from 0 to infinity minus 1 power of r into r factorial by n factorial by r factorial square into n minus r factorial into x power r ఇది ln of x ఇది రావాలి e power n into ఈ వాల్యూ రావాలి वस्ते डी पवर एन एलन आफ एक्स अंदम एचेक वन बै वन माइनस टी इंटू पवर माइनस टी एक्स वन माइनस टी इक ई पवर एक्स एक्सपैंशन ई पवर एक्स एक्सपैंशन वन प्लस एक्स बै वन फैक्टोरियल प्लस एक्स स्क्वेयर बै टू फैक्टोरियल प्लस एक्स क्यूब बै थ्री फैक्टर प्लस वन इक एक्स प्लस माइनस टी एक्स बै वन माइनस टी उ आ एक्सपैंशन फार्मुला प्रकार दी एक्सपैंड 1 plus 1 by 1 factor into x plus 1 by 2 factor into x square plus 1 and expand this. చేసిన తర్వాత దీని అంతటిని సిగ్మా రూపంలో సింప్లిఫై చేసుకుంటే సిగ్మా r అనేది ఇంకా 0 to infinity 1 by r factor into minus tx by 1 minus t power r అయింది. ఈ పవర్ r ని ప్రతి టర్మ్ కి ఎక్స్పాండ్ చేశారు. అప్పుడు ఏమవుతుందండి minus 1 power r into t power r into x power r by r factor into 1 minus t power r ఈ 1 by 1 minus t sigma అనేది r కే కాబట్టి 1 minus t లోపల తీసుకెళ్ళు అప్పుడు ఏమవుతుంది minus 1 power r by r factor into t power r into x power r by 1 minus t power r plus 1 అయింది ఈ 1 minus t power r plus 1 ని న్యూమరేటర్ లో తీసుకెళ్తే 1 minus t power minus r plus 1 అవుతుంది 1 minus t power minus r plus 1 मन को फार्मे वन माइनस एक्स होल पवर माइनस एन वाल्यू वन प्लस एन एक्स प्लस एन इंटू एन प्लस वन बाय टू फैक्टोरियल इंटू एक्स स्क्वायर प्लस एन इंटू एन प्लस वन इंटू एन प्लस टू बाय थ्री फैक्टोरियल इंटू एक्स क्यूब का फार्मे वन माइनस की होल पवर माइनस आर प्लस वन ने फार्मा द्वारा एक्सपैंड वन प्लस एन एक्स प्लस एन इंटू एन प्लस वन बै टू फैक्टर इंटू एक्स स्क्वे प्लस एन इंटू एन प्लस वन इंटू एन प्लस टू बै थ्री फैक्टर इंटू एक्स क्यूब अला एक्सपैंड एक्सपैंड मल्ल दीन अंदर सिग्मा रूप में रास्ते आर प्लस वन आर प्लस टू अला अंदव दी रास्कना आर प्लस एस फैक्टर इक वन फैक्टर टू फैक्टर थ्री फैक्टर अंदव आर फैक्टर इंटू एस फैक्टर रास्त ओके ఇప్పుడు మళ్ళీ రెండు సిగ్మాలను మల్టిప్లై చేస్తే మైనస్ 1 పవర్ r ఇంటూ r ప్లస్ s ఫ్యాక్టోరియల్ బై r ఫ్యాక్టోరియల్ ఇంటూ r ఫ్యాక్టోరియల్ స్క్వేర్ ఇంటూ s ఫ్యాక్టోరియల్ x పవర్ r t పవర్ r ఇంటూ t పవర్ s అంటే t పవర్ r ప్లస్ s దీంట్లో మనకి కోఎఫిషియంట్ t పవర్ n కావాలి t పవర్ n కావాలి కాబట్టి r ప్లస్ s ప్లేస్ లో n పెట్టాము r ప్లస్ s ప్లేస్ లో n పెడితే ఈక్వేషన్ ఈ విధంగా చేయండి దీంట్లో నా కోఎఫిషియంట్ కావాలి కాబట్టి ఒక సిగ్మా పోయింది మిగతా వచ్చింది ఆ మిగతా వాల్యూ ఎలా కనబడుతుంది ఈ ln of x ఫార్ములా రూపంలో ఉంది కాబట్టి దీని అందరిని ln of x అని వ్రాసాం ఓకే కాబట్టి దేర్ఫోర్ 1 by 1 minus t into e power minus t x by 1 minus t యొక్క వాల్యూ ఏమవుతుంది n running from 0 to infinity ln of x into ఈ పవర్ n ఇది జనరేటింగ్ ఫంక్షన్ నోట్ చేసుకో
ओके नेक्स्ट कॉन्सेप्ट अदर फॉर्म्स ऑफ द लेग्री पॉलीनोमियल अदर फॉर्म्स ऑफ द लेग्री पॉलीनोमियल दांटो रोडिफ्यूज फॉर्म ఇది కూడా ఇంపార్టెంట్ అండి మన ఆల్రెడీ లాస్ట్ పుదువే 20 పేపర్ అడిగాడు రోడిఫ్యూజ్ ఫార్మ్ ln ఆఫ్ x ఈజ్ ఈక్వల్ టు e పవర్ x బై n ఫ్యాక్టోరియల్ ఇంటు nth డెరివేటివ్ ఆఫ్ x పవర్ n ఇంటు e పవర్ మైనస్ x కర ఆర్హెచ్ఎస్ తీసుకుందాం నేను ప్రూవ్ చేయడానికి ఆర్హెచ్ఎస్ తీసుకుందాం అండి e పవర్ x బై n ఫ్యాక్టోరియల్ ఇంటు nth డెరివేటివ్ ఆఫ్ x పవర్ n ఇంటు e పవర్ మైనస్ x ओके आई लेट फार्मूला प्रकार తెలుసు కదా आई लेट यूबी మీద यूबी ని మనం చూస్ చేసుకోవాలి आई लेट అనే ఫార్ములా ఆ ఫార్ములా ప్రకారం ఇక్కడ u అంటేనేమో e పవర్ -x v అంటేనేమో x పవర్ n यूबी ని ఎంత టైమ్స్ డెరివేటివ్ చేయడానికి లైబ్రీ థియరం లైబ్రీ థియరం ఏంటి ఎంత టైమ్స్ డెరివేటివ్ చేయడానికి n c 0 u n v0 n c 1 u n minus 1 into v1 plus n c 2 into u n minus 2 into v2 plus 1 n c n into v0 u0 into vn ఇది లైబ్రీ థియరం ఈ థియరం ప్రకారం ఈ nth డెరివేటివ్ ని ఎక్స్‌పాండ్ చేయాలి nth డెరివేటివ్ ని ఎక్స్‌పాండ్ చేయాలి n c 0 అంటే 1 u అంటే e పవర్ మైనస్ x దాని n టైమ్స్ డెరివేటివ్ మైనస్ 1 పవర్ n into e పవర్ మైనస్ x v అంటే x పవర్ n प्लस एन सी वन अंटे एन एक्स पवर एन डेरिवेटिव एन अंटे एक्स पवर एन माइनस वन ई पवर माइनस एक्स एन माइनस वन टाइम्स डेरिवेटिव माइनस वन पवर एन माइनस वन इंटू ई पवर माइनस एक्स नेक्स्ट एन सी टू अंटे एन इंटू एन माइनस वन बाय टू फैक्टर एक्स पवर एन ने एन माइनस टू टाइम्स डेरिवेटिव एन इंटू एन माइनस वन इंटू एक्स पवर एन माइनस टू e पावर माइनस एक्स ने n माइनस टू टाइम्स डेरिवेटिव अंदर माइनस वन पावर n माइनस टू इनटू e पावर माइनस एक्स सो आन अला e पावर माइनस एक्स ने ओक्सार डेरिवेटिव x पावर n ने n टाइम्स डेरिवेटिव x पावर n ने n टाइम्स डेरिवेटिव చేస్తే ఎంత అవుతుందండి n ఫ్యాక్టర్ వస్తుంది ఓకే ఈ విధంగా ఎక్స్‌పాండ్ చేసిన తర్వాత అన్నిటిలో కామన్ గా e పావర్ మైనస్ x అనే టర్మ్ ఉంది ఆ e పావర్ మైనస్ x ని కామన్ చేస్తాం మిగిలినటువంటి వాల్యూని యాడ్ చేసి రాసుకుందాం ఓకే ఇప్పుడు e పవర్ x ఇంటూ e పవర్ మైనస్ x అంటే 1 అయిపోయింది ఇక మిగిలింది ఏంటి బై n ఫ్యాక్టర్ ఈ బై n ఫ్యాక్టర్ తో n ని మల్టిప్లై చేయండి చేస్తే మైనస్ 1 పవర్ n ఇంటూ n ఫ్యాక్టర్ x పవర్ n మైనస్ 1 పవర్ n మైనస్ 1 ఇంటూ n బై n మైనస్ 1 ఫ్యాక్టోరియల్ ఇంటూ x పవర్ n మైనస్ 1 సో ఆ లాస్ట్ది n ఫ్యాక్టోరియల్ బై n ఫ్యాక్టోరియల్ బై ఓకే ఇప్పుడు ఫస్ట్ టర్మ్ ఏమో n ఫ్యాక్టోరియల్ తో మల్టిప్లై చేసి n ఫ్యాక్టోరియల్ తో డివైడ్ చేయండి సెకండ్ టర్మ్ n మైనస్ 1 ఫ్యాక్టోరియల్ తో మల్టిప్లై చేసి n మైనస్ 1 ఫ్యాక్టోరియల్ తో డివైడ్ చేయండి అదే విధంగా లాస్ట్ ఫ్యాక్టోరియల్ ని 1 ఫ్యాక్టోరియల్ తో మల్టిప్లై చేసి 1 ఫ్యాక్టోరియల్ తో డివైడ్ చేయండి చేస్తే ఈ ఈక్వేషన్ వచ్చింది సరే ఫోన్ యాక్టర్ n ఫ్యాక్టోరియల్ తో మల్టిప్లై చేసి n ఫ్యాక్టోరియల్ తో డివైడ్ చేసాం మల్టిప్లై చేసి n ఫ్యాక్టోరియల్ అలాగే ఉంది డివైడ్ చేసి n ఫ్యాక్టోరియల్ స్క్వేర్ అయ్యింది ఇది x పవర్ n దీని n మైనస్ 1 ఫ్యాక్టోరియల్ తో మల్టిప్లై చేసాం చేస్తే n ఇంటూ n మైనస్ 1 ఫ్యాక్టర్ n ఫ్యాక్టర్ అయింది n మైనస్ 1 ఫ్యాక్టర్ స్క్వేర్ ఇంటూ 1 ఫ్యాక్టర్ లాస్ట్ 1 ఫ్యాక్టర్ తో 1 ప్లస్ 1 ఫ్యాక్టర్ తో డివైడ్ చేసాం సేమ్ అదే ఉంటది n ఫ్యాక్టర్ బై n ఫ్యాక్టర్ దీనిని సిగ్మా రూపంలో ఎక్స్ప్రెస్ చేస్తే ఏమవుతుంది సిగ్మా r రన్నింగ్ ఫ్రమ్ 0 టు ఇన్ఫినిటీ మైనస్ 1 పవర్ r ఇంటూ n ఫ్యాక్టర్ బై r ఫ్యాక్టర్ స్క్వేర్ ఇంటూ n మైనస్ r ఫ్యాక్టర్ ఇంటూ r ఫ్యాక్టర్ బై సర్ మీకు ప్రాక్టికల్ కోసం ఆర్ దగ్గర 0 పెట్టుకోండి ఇది వస్తుంది 1 పెట్టండి ఇది ముందు టర్మ్ వస్తుంది సో ఆన్ n పెట్టండి ఈ లాస్ట్ టర్మ్ వస్తుంది వచ్చిందా ఈ ఫంక్షన్ అంటే ఎలా కనబడుతుంది ఆల్రెడీ మనం చదువుకున్న డెఫినేషన్ లెగ్రీ పాలినోమియల్ డెఫినేషన్ ఆల్రెడీ ఇంతకు ముందు చెప్పాను ఇంతకు ముందు క్వశ్చన్ లో ఇదంతా కూడా ln ఆఫ్ x కి అది LHS రో డిగ్రీస్ ఫార్ సమ్ ఆదర్స్ కొంతమంది ఏం చెప్తున్నారంటే కొంతమంది ఆదర్స్ ln ఆఫ్ x రో డిగ్రీస్ ఫార్ములాని బై n ఫ్యాక్టోరియల్ ఏంటి బై n ఫ్యాక్టోరియల్ లేకుండా చెప్తున్నారు ఓకే కొంతమంది ఆదర్స్ ఆవిధంగా చెప్తున్నారు కానీ మనం రో డిగ్రీస్ ఫార్ములాని ఈ బై n ఫ్యాక్టోరియల్ లేకుండా కూడా అడగొచ్చు ఆ విధంగా కూడా చేసుకోవచ్చు ఓకేనా ఈ రో డిగ్రీస్ ఫార్ములా కూడా వేరే వేరే ఇంపార్టెంట్ ఎగ్జాంపుల్ అడిగిన క్వశ్చన్ ఓకే
ఓకే సార్.